ఫ్రెండ్స్, రోజులో ఒక్కసారి తాగితే చాలు భయంకరమైన ఆస్తమా కానీ, శ్వాస ఆడకపోవటం లేదా ఆయాసం రావటం, ఇటువంటి అన్ని రకాల సమస్యలను నివారిస్తుంది. ముఖ్యంగా ఆస్తమాతో బాధపడేవారు మాత్రం ఈ రెమెడీని తప్పకుండా ఫాలో అయి చూడండి. అలాగే మీరు ఈ రెమెడీని చాలా తక్కువ సమయంలోనే ప్రిపేర్ చేసుకోవచ్చు. అలాగే మీరు రోజులో ఒక్కసారి ఈ రెమెడీని ప్రిపేర్ చేసుకుంటే రోజు మొత్తంలో 2 నుంచి 3 సార్లు వాడుకోవచ్చు. మరి ఈ రెమెడీని ఎలా ప్రిపేర్ చేసుకోవాలో ఆలస్యం చేయకుండా చూసేద్దామా? ఫ్రెండ్స్, ఈ రెమెడీ తయారీ కోసం మనకు కావాల్సినవి మన వంటగదిలో ఉండే లవంగాలు. లవంగాలు సాధారణంగా ప్రతి ఒక్కరి వంటగదిలో ఉండేవే కదా. కాబట్టి ఈ రెమెడీని ఎవరైనా చాలా సులభంగా ప్రిపేర్ చేసుకుని వాడుకోవచ్చు. కాబట్టి ఈ రెమెడీ కోసం ముందుగా మనం లవంగాలను తీసుకోవాలి. ఎందుకంటే ఫ్రెండ్స్, ఈ లవంగాలు అనేవి ఆస్తమా సమస్యకు ఒక అద్భుతమైన దివ్య ఔషధం అని చెప్పుకోవచ్చు. ఎందుకంటే ఇవి మన శరీరంలో ఉష్ణోగ్రతను, వేడిని ఉత్పత్తి చేస్తాయి. కాబట్టి ఆయాసం కానీ, శ్వాస ఆడకపోవటం వంటి సమస్యలను ఇవి చాలా త్వరగా నివారిస్తాయి. అయితే ఇవి మన శరీరంలో బాగా వేడి కలిగిస్తాయి. కాబట్టి ఒకసారి ఈ రెమెడీ కోసం మనం కేవలం ఒక 5 లవంగాలను తీసుకుంటే చాలు. అయితే ఈ లవంగాన్ని మీరు గమనిస్తే మనం ఈ రెమెడీలో వాడే లవంగం మొగ్గ అనేది ఇలా విచ్చుకున్న పువ్వులాగా ఉండాలి. ఇలా విరిగిపోయిన మొగ్గ లేని లవంగాలను అస్సలు మీరు ఈ రెమెడీ కోసం వాడకూడదు. కేవలం ఇలా పువ్వులాగా ఉన్న లవంగాన్ని మాత్రమే ఈ రెమెడీలో తీసుకోవాలి. అలాగే వీటితో పాటు మనకు కావలసినవి నల్ల మిరియాలు. ఇవి కూడా మన వంటగదిలో చాలా సులభంగా ఉండేవి కదా. ఇలా మిరియాలను కూడా మీరు ఒక 5 మోతాదులు తీసుకుంటే చాలు, ఎక్కువ మోతాదులో అవసరం లేదు. అలాగే మనకు కావాల్సిన మరొక ముఖ్యమైన ఇంగ్రీడియంట్ అల్లం. అల్లం కూడా ఒక చిన్న, అంటే ఇలా ఒక అరంగుళం ముక్క అల్లం తీసుకుంటే చాలు. అంటే మనం ఒక రోజు కోసం ఇప్పుడు చెప్పిన క్వాంటిటీ ఇంగ్రీడియంట్స్ని తీసుకుంటే సరిపోతుంది. అలాగే మనకు ఈ రెమెడీ కోసం మరొక 1 లేదా 2 వస్తువులు అవసరం అవుతాయి. ఆ వస్తువులు ఏమిటో మనం ఔషధం తయారు చేసుకునేటప్పుడు తెలుసుకుందాం. ఇప్పుడు ముందుగా ఏం చేయాలి అంటే గ్యాస్ ఆన్ చేసి ఒక ప్యాన్ని పెట్టుకోండి. తర్వాత ఈ ప్యాన్లో 1 గ్లాస్ వాటర్ లేదా ఒక 200 ml వాటర్ని తీసుకోవాలి. ఎందుకంటే ఈ నీరు అనేవి కొద్దిసేపు మరుగుతాయి. కాబట్టి ఈ నీరు సగానికి సగమే అవుతాయి. తర్వాత ఈ నీరు కొద్దిగా వేడయ్యి కొద్దిగా బబుల్స్ వచ్చే వరకు బాగా వేడి చేయాలి. అప్పటి వరకు మీరు ఈ నీటిలో ఏమీ యాడ్ చేయకండి. తర్వాత ఇందులో ముందుగా మనం ఒక 5 ఇలా విచ్చుకున్న లవంగాలను యాడ్ చేయాలి. ఎందుకంటే ఫ్రెండ్స్, లవంగాల్లో ఉన్న ఈ మొగ్గలోని మనకు ఔషధ గుణాలు అనేవి ఎక్కువగా ఉంటాయి. కాబట్టి మీరు ఖచ్చితంగా ఈ ఔషధం కోసం ఇలా విచ్చుకున్న లవంగాలను మాత్రమే వాడండి. తర్వాత ఇందులో మీరు ఒక 5 లేదా 6 మిరియాలను మాత్రమే యాడ్ చేసుకోండి. ఈ అల్లాన్ని మీరు ఒక గ్రేటర్ సహాయంతో తురుముకోవాలి లేదా దంచుకొని కచ్చావచ్చాగా పేస్ట్ అనేది చేసుకోవాలి. తర్వాత మనం ముందుగానే తురిమి పెట్టుకున్న ఈ అల్లం పేస్ట్ని కూడా ఈ నీటిలో యాడ్ చేసుకోవాలి. ఇప్పుడు చూసారు కదా, ఈ నీరు అనేది బాగా మరుగుతుంది. మీరు ఖచ్చితంగా గ్యాస్ని లో ఫ్లేమ్లో మాత్రమే పెట్టుకొని ఈ నీటిని మరిగించుకోవాలి. ఎందుకంటే గ్యాస్ మంటను హైలో పెట్టుకొని ఈ రెమెడీని అస్సలు తయారు చేసుకోకూడదు. ఎందుకంటే మనం నెమ్మదిగానే ఈ నీటిని వేడి చేస్తూ ఉంటేనే ఈ పదార్థాలన్నీ ఒకదానితో ఒకటి బాగా కలిసి వీటిలోని ఔషధ గుణాలు నీటిలోకి బాగా కలుస్తాయి. తర్వాత మనకు కావాల్సినవి తులసి ఆకులు. ఒక 5 లేదా 6 తులసి ఆకులను శుభ్రంగా నీటిలో కడిగి తరువాత ఈ బౌల్లో యాడ్ చేసుకోండి. ఎందుకంటే తులసి ఆకుల్లో ఉండే ఔషధ గుణాలు కూడా ఆస్తమా కానీ, శ్వాస సంబంధ సమస్యలను నివారించడానికి, ముఖ్యంగా ఊపిరితిత్తులో కఫాన్ని నివారించడానికి బాగా పనిచేస్తుంది. ఇప్పుడు వీటన్నిటిని మనం బాగా మరిగించుకోవాలి. అంటే 1 గ్లాస్ నీరు అనేది 1/2 గ్లాస్ అయ్యే వరకు ఈ నీటిని మీరు బాగా మరిగించాలి. ఇలా ఈ నీరు సగం అవ్వటానికి మనకు కనీసం 6 లేదా 7 నిమిషాల సమయం అనేది పడుతుంది. చూసారు కదా, ఇప్పుడు మన రెమెడీ అనేది తయారైపోయినట్లే. ఇప్పుడు మీరు గ్యాస్ ఆఫ్ చేసేసుకొని ఈ నీటిని ఒక స్ట్రెయినర్ సహాయంతో ఒక గ్లాస్లోకి తీసుకోండి. అలాగే మనం ఈ నీటిలో ఇప్పుడు మరొక 2 పదార్థాలను కూడా కలుపుకోవాల్సి ఉంటుంది. వీటిని కలపటం మూలంగా ఈ ఔషధం అనేది మరింత టేస్టీగా మారటంతో పాటు ఇంకా ఎఫెక్టివ్గా పనిచేస్తుంది. అయితే మనం ఈ నీటిని ఇలా వడపోసుకున్న తర్వాత కొద్దిగా గోరువెచ్చగా అయ్యే వరకు చల్లారనిచ్చుకోవాలి. ఎందుకంటే ఈ నీరు అనేది వేడిగా ఉన్నప్పుడు మనం ఇందులో ఏమీ కలుపుకోకూడదు.
ఇప్పుడు ఈ నీరు అనేవి గోరువెచ్చగా మారాయి. ఇప్పుడు ఇందులో మనం తేనె కలుపుకోవాలి. అయితే మీరు వీలైనంత వరకు ఆర్గానిక్ హనీని మాత్రమే ఈ రెమెడీలో వాడుకోండి. ఇందులో మీరు ఒక 1/2 టేబుల్ స్పూన్ తేనెను కలుపుకోవచ్చు. తర్వాత మీరు ఒకసారి స్పూన్తో ఈ నీటి మొత్తాన్ని బాగా మిక్స్ చేసుకోండి. అయితే మీరు చూస్తున్నారు కదా, మనం ఒక పెద్ద కప్పులో ఈ నీటిని తీసుకున్నాం కాబట్టి మీరు ఒకేసారి ఇంత క్వాంటిటీలో ఈ కషాయాన్ని తాగకూడదు. మీరు కేవలం ఒక 1/2 కప్పు మోతాదులో, లేదా మీరు నార్మల్గా టీ ఎంత కప్పులో అయితే తాగుతారో అంత మోతాదులో మాత్రమే ఈ కషాయాన్ని తీసుకోవాలి. అది కూడా టీ తాగినట్లుగా. చూస్తున్నారు కదా, ఇలా ఒక టీ కప్పులో తీసుకొని కొద్దిగా మీరు రోజులో 3 సార్లు ఈ డ్రింక్ మొత్తాన్ని తీసుకోవాలి. ఒకవేళ మీరు కనుక బయటికి వెళ్ళి పని చేసుకునే వారైతే, ఇంట్లో ఉండకపోతే మీరు ఉదయాన్నే ఒకసారి, సాయంత్రం ఒకసారి ఈ డ్రింక్ను తాగేయచ్చు. లేదా మీరు ఇంట్లోనే ఉండేవారైతే మీరు మధ్యాహ్నం మరొకసారి కూడా ఈ డ్రింక్ను టీ తాగినట్లు తాగేయచ్చు. అయితే మీరు ప్రతిసారి కషాయాన్ని తాగే సమయంలో కొద్దిగా గోరువెచ్చగా చేసుకుని తాగితే సరిపోతుంది. ఎందుకంటే మనం ఈ కషాయంలో తేనెను కూడా కలుపుకున్నాం కాబట్టి మరీ వేడి చేయకూడదు, గోరువెచ్చగా చేసుకుంటే చాలు. ముఖ్యంగా ఫ్రెండ్స్, ఎవరికైతే ఆయాసం కానీ, ఆస్తమా, ఊపిరాడకపోవటం, ఎక్కువ దూరం నడిచిన వెంటనే ఆయాసం రావటం, ఇటువంటి సమస్యలతో బాధపడే వారికి ఈ రెమెడీ అనేది ఒక వరం లాంటిదని చెప్పుకోవచ్చు. అలాగే చలికాలంలో కూడా ఈ రెమెడీ అనేది అన్ని రకాల శ్వాస సంబంధ సమస్యలను, ఇన్ఫెక్షన్లను, దగ్గు, జలుబు వంటి వాటిని దూరం చేయడానికి కూడా బాగా హెల్ప్ చేస్తుంది. మీరు కనుక ఫ్రెండ్స్ ఒక్కరోజు ఇలా ఈ కషాయాన్ని తయారు చేసుకొని 3 సార్లు తాగితే చాలు. మొదటి రోజే మీ ఆస్తమా కానీ, శ్వాస సంబంధ సమస్యలు, దగ్గు, జలుబు, జ్వరం, ఇన్ఫెక్షన్స్, ఎటువంటి సమస్యలైనా సరే చక్కగా తగ్గుతాయి. అయితే ఫ్రెండ్స్, ఈ రెమెడీతో పాటు ఆస్తమాతో బాధపడేవారు ఏం చేయాలి అంటే, ఇలా తయారు చేసుకునే ఈ కషాయంతో ఆవిరి పట్టుకోండి. దీంతో మీ శ్వాసలో ఏమైనా ఇబ్బందులు ఉంటే అవి కూడా తగ్గుతాయి. కాబట్టి ఒక్కసారి మీరు ఈ రెమెడీని ఫాలో అయ్యి చూడండి. రిజల్ట్స్ అనేవి మీరే చూసి ఆశ్చర్యపోతారు. ఫ్రెండ్స్, మరి మీకు కనుక ఇప్పుడు చూపించిన ఈ రెమెడీ అనేది నచ్చితే తప్పకుండా ఈ వీడియోని లైక్ చేయండి. అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ బటన్ కూడా నొక్కేయండి. మరొక మంచి టిప్తో మరొక వీడియోలో కలుద్దాం. బాయ్ ఫ్రెండ్స్, టేక్ కేర్.